কয়টা মারছো চাচা? ইনো আছে 10টা বা। 10টা? হ্যাঁ। ও, তে আচ্ছা, এখন আর মারতায় নি? মারমু বা, মারমু। বাড়ি কই আঙ্কেলের? বাড়ি পালন্দা বা। ও, আচ্ছা। তো কিলা লাগের এখন? ভালা, ভালা, ভালা। 10টা মাছ মারলায় নি? হয়, হয়। আচ্ছা, আচ্ছা। কয়টা মারলায়? কয়টা মারলায় মাছ? ইনো 12টা মারছইন। কয়টা বেটা? 16টা না 12টা বেটা? 15টা বলতে হয় বা। 15টা। আপনি কয়টা? আমি একটা মারছি। ও, ও আপনার মাছ নায় নি? হ্যাঁ। এইটা কার? কার? শিবুল মিয়া কই? আচ্ছা, গোয়াল মাছ দেখাও। আর 10টা আছে বা, একটা তুলিয়া দেখাও, লাইভো দেখাও। দেখাও। সাথে থাকবা, দেশ দেশর বাইরে তুমি যারা দেখরা, ও দেখো ভাই, এই কত বড় গোয়াল মারছইন। দেখাও, আতো লও। ও দেখিলাও। কয়টা অইবো ইতা ভাই? 10-12টা। আচ্ছা, ওকে, ওকে। তো আর দেখানি লাগতো নায়। কত বড় এটা? এইটা। ওই! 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 ও বড় ভাই, আর নাই নি, ওটাউ নি খালি? একটাই। কই একটা? ও দেখো। দেশ দেশর বাইরে তনি যারা দেখরা, সাথে থাকবা, ইতা কইয়া মাইতা লাভ নাই যে কন্ডিশনে মাছ মাররা। ও জসিম ভাই, মাছটা দেখায় না রিজনে, লাইভো দেখাইতাম আমি। ও জসিম ভাই, ভাই লইয়াও, ভাই লইয়াও, তুমি লইয়াও। সিলেটি চ্যানেলো দেখাইতাম, ভাই লইয়াও, একটু সামনে লইয়াও। এটা তো লও না, নে নাই। এটা তো লইয়াও, তো লইয়াও। দেখাও যে মারছো মাছ। এটা তো লও। শক্ত করি ধরিও। ও দেখো, ও দেখো, ও দেখো মাছ। কয় কেজি অইবো? 3 কেজি। আচ্ছা, ওকে, ওকে, আর লাগতো না, তো রাখো। সুপ্রিয় দর্শক, দেশ ও দেশর বাইরে তনি যারা লাইভ দেখরা, কাহিনী অইলো, সবউ আইছইন মাছ মারার উদ্দেশ্যে। তো দুঃখর বিষয়, আমরা কুনু গোয়াল মারতাম পারছি না। ও ভাইতারা এক 20টা মারছইন মনে হয়, একটু 10 কেজি ওজনের। আমরা জাইট মারছি, ছোট ছোট ছোট, বেশি বড় নায়, জাইট মারছি তিন চাইরটা, আর ফুটা মারছি কয়েকটা, বাক্কা কতটা, আর বেতগুলাইয়া মারছি আধা সংখ্যই, বড় গোয়াল উল মারছি না। না। একটু মারছো? একটা, একটা, একটা। ও, বুঝছি, ইটা কিতা? জাইট মাছ? আয়, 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 কাটা মাছ। আদি ধর, আদি ধর। না, শক্ত করি ধরিস, ছাড়িস না। ও দেখো বা, তারা গোয়াল। আচ্ছা, তোরা উফরে তুলো, উফরে তুলো। ও দেখো আপনারা কতটা মাছ, একবারে কম মারছে তারা, একবারে কম মারছে। এখন সবচেয়ে বেশি মারছে কেটায়? দেখি একটু সাইড লও। ও দেখো কা মাছ, অবস্থা দেখো। ও দেখো কা আপনারা মাছ। কোন জায়গায়? ইটা সিলেটি চ্যানেলো। লন্ডন তনি মানষে দেখরা। আচ্ছা, দেখবা নে, ওটা উফরে তুলইন, উফরে তুলইন, দেখো একদম মাছ। ও দেখো মাছ। কয়টা দেখো গোয়াল, ইয়া আল্লাহ রে বা, গোয়াল গুতারে ভরাইলিছো রে বা। মায়া দয়া করিয়া লইয়া যাও। 10টা নি? তুমি 10টা লইয়া যাইতায় পারবায় নি? ও দেখো আপনারা, জাগলও আছে মাছ। বোয়াল তারা মারছে একটা, তিনটা মিস অই গেছে তারার। সে তো রাখ। বাড়ি কোন জায়গাত? বুঝছি। তো ইগুন কিতা করতায়? ইগুনরে নিয়া কিতা করতায়? ভর্তা করিয়া খাইতায় নি? বুঝছি না। ও, ভর্তা করতায় নি না এমনে তরকারি রান্ধিয়া খাইবায়? হকলতাউ নি? আইছলায় কোন সময়? সকাল 4টায়? ইন্না লিল্লাহ। তো গুটা দিছো রে বা। চাচার যে বসে দি পানি যায় কো। চাচা গরম রে বউ। চাচা গরম, যাও, যাও, যাও। আচ্ছা, চাচি আজকে খুশি অইবা নি মনো করো? তুমি কয়টা মারছো বা ভাই? তো মাছ দেখাও তে। মানষে দেখতা, উফরে উঠো। আর নাই, নাই নি? না রে বা। একটু? আচ্ছা, যাও। ও দেখো কা, ও দেখো কা, মাছ লাগাইছে একটা। দেখি রে ভাই। দেখো ভাই, আমাদের এই, তোমরা দেখিয়া কি যাও? ইয়া মাবুদ, অউ দেখরানি আপনারা অবস্থা। ইটা কম যদি অয় আপনার 14-15 কেজি অইবো। ও, আরো বেশি। দেখি, ইয়া মাবুদ, তিনজনে তুলা যার না, ইনো একটা না, ইনো কয়টা রে ভাই? পাঁচটা, পাঁচটা। পাঁচটা, ইন্না লিল্লাহ। দেখি, ইটা কয়টা দেখি? ইটা দেখাইলাও। ছোট মাছ। ছোট মাছ। ছোট মাছ আর জাইট একটা, আচ্ছা, দেখলাম। মারাত্মক পিছলা, মারাত্মক। দেখি। গলাত দি দেখা। অইছে, অইছে, আর লাগতো না। বাইম মারছো না ইটা একটা, নায় নি? বাইম নি ইটা? অউ দেখউক্কা আপনারা মাছ, ইয়া মাবুদ। অউ দেখউক্কা কত বড় বাইম। ওজনে 1-2 কেজি অইবো। বাইম। কত বড় বাইম দেখইন আপনারা। গোয়াল নাই নি বা? কাটা আছে তারা, আর গোয়াল নাই। আপনারা কয়জন? পাঁচ ছয়জন। মাশাআল্লাহ। 5 কেজি অইবো নায় নি? না, না। তারও কিছু কম নায় নি? 4 কেজি। আচ্ছা, আলহামদুলিল্লাহ। চাচি খুশি। কোন সময় আইছলা আঙ্কেল? আজানর সময়। মাগরিব, কিতা, ফজর আজানর সময়? আলহামদুলিল্লাহ। অউ দেখো, এক জারা ছোটখাটো একটা ফলো, ফলো দিয়া দুইটা মারছইন আঙ্কেলে। মারছইন। মাছ দেখা যাও। মাশাআল্লাহ। কাটা উঠায় আছে বাক্কা। আলহামদুলিল্লাহ। ইটাত আছে নি? ইটা বড়। ইটা? বড়। বানানি এক তরকারি। দেখাও। ও দেখো না। দেখউক্কা তো লাইবো মানুষে। না, চাচার ইটা জাগল আছে, মান্দা নায়। 1 কেজি, 1.5 কেজি অইবো নায় নি? আচ্ছা, ওকে, মান্দা নায়। কয়টা? গোয়াল কয়টা? অউ দেখো গোয়াল। ভাই, ভাই তারা মারছইন। মাশাআল্লাহ, okay, thank you ভাই। আর ছোট মাছ তো আছে ওদিকে। বাইম আছে, ফাইবা আছে, গুলাইয়া আছে, ফুটা আছে। অউ দেখো, কাটা। আলহামদুলিল্লাহ। আর ছোট মাছ। কোম্পানি তৈ। সবচেয়ে বড় বোয়াল মারছিল জসিমে। অউ স্টলে জসিম। 10 কেজি ওজন অইবো, 10 কেজি। না, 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 অউ কিতা দি। ইটা টানা নাই। খনি জাল দি। অউ দেখো অবস্থা। কয়টা মারছো ইটা? চাইরটা। আচ্ছা, ওকে তো রাখো। আমরা রে। গোয়াল পাইছো নি? না, গোয়াল বাড়িত পাঠাইছি বা। গোয়াল কয়টা মারছো? গোয়াল দুইটা আছে। আচ্ছা, ওকে, মাশাআল্লাহ। সব দেখরা। দর্শকরে কও শুভেচ্ছা সালাম, আর দেখলাম আমাদের দাওয়াত আপনি দেখাইন। অউ দেখো গা। ডিম ওয়ালা না। ইটা ডিম তো আমরা। আচ্ছা, thank you, thank you. অউ দেখো। বাড়িত গিয়া দেখিও, লাইভ দেখিও। বাড়িত গিয়া লাইভ দেখিও। কোন সময় আইছলা মাছ মারা? আমি সকালে 4টায় আইছলাম। 4টায় নি? আইয়া লাইন ধরছিলাম। বুঝছি, এখন আপনার যে ইচ্ছা আকাঙ্ক্ষা নিয়া আইছলা, স্বপ্ন নিয়া আইছলা, স্বপ্ন পূরণ অইছে নি? হ্যাঁ, স্বপ্ন পূরণ অইছে ভাই। কয়টা মারছইন গোয়াল? আমি গোয়াল মারছি চাইরটা, আর চাইরটা কাটা মারছি, আর দুইটা গাগট মারছি। আচ্ছা, এখন দেখাইবা নি সিলেটি চ্যানেলর দর্শকরে দেখলাইবা নি, লাইভো যারা জয়েন আছইন বর্তমানে? কিতা কইতাম? মাছ দেখাইতা নি? মাছ, মাছ। কয় বস্তা আপনারার? আচ্ছা, একটা মাছ দেখাইলাও। একটা গোয়াল দেখাইলাও। সবে দেখতো চাইরো। জুয়েল ভাই তারা মারছইন চাইরটা। তা জাগলো। আচ্ছা, বালা, বালা। এটা দেখাইলাও। আর দেখি বস্তা দেখাও। বস্তার মাঝে আমরা মাছ পাঠাইছি বাড়িত। বাড়িত পাঠাইছি। বাড়িত পাঠাইছো নায় নি? ওয়াও, ইটা তো দেখা যায় তরতাজা। দেখিন যাইবো কি? তো দর্শক আপনারা দেখরা, অউ যে ভাইর গোয়াল, গোয়াল একটা নায়, অনেকটা আছে, আরো দেখা যার আছে। আরো একটা আছে, আমি মাছ ধরতে হবে। আচ্ছা, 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 আগে দিন। ভাই মনে হয় প্রবাসী, বিদেশ আছলা নি? ওই, আমি দুবাই প্রবাসী। তো প্রবাসী ভাই আইছইন মাছ মারতা সবের লগে। ওয়াও, তোর তো একলো 100 উপরে তুল। অউ দেখো, ইটা কয় কেজি অইবো? 3 কেজি অইবো নি? 5 কেজি নি কস? আর নি? আচ্ছা, হুরু মাছ নাই নি? আঙ্কেল, মাছ পাইছইন নি? হুরু মাছ নি? আপনারার জাল তো হুরু। আপনারা আইয়া কতটুকু এনজয় কররা? আলহামদুলিল্লাহ, ভালোই চলের। গোয়াল কটা মারছইন? গোয়াল মারছি, একটু মারছি, বেশি মারতাম পারছি না। গোয়াল দেখাইতা না নি আমরারে? আসলে ঐতিহ্যবাহী মাছ মারা তো। হ্যাঁ। সকাল সামলাই রাখতাম পারছি না। হ্যাঁ। ভাই ভাতিজা অকল মিলিয়া। মাছটা দেখাও আমরারে। ও যে পিচ্ছি। উপরে তুলতে সবে দেখউক তো। ও যে গোয়াল। প্রত্যেকই এক দুইটা গোয়াল আছে, নিম্নে দুইটা চাইরটা আছে। কয়টা মারছইন চাচা? দুইটা মারছি। দুইটা? জি অয়। আর এক দুইটা মারতা নি? আশা তো আছে আরো মারতাম। এখন কই যাইরা? সামনে গিয়া পড়বো আর মার। আচ্ছা, thank you, যাউক্কা। কাটা কয়টা মারছো? তিনটা। তিনটা, মাশাআল্লাহ, মাশাআল্লাহ। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? জাগল মাছ মারছো নি? কয়টা মাছ মারলায়? ওটা মাছ দেখাও, মাছ দেখাও, আত দি দেখাও। দেখা যায় না, উল্টাও গজার দেখা যায় না। ও যে আমার চাচা রে বা। ও দেখো চাচা, চাচা, আপনি কয়টা মারছইন মাছ? আমি চাইরটা মারছি বা। আপনার বস্তা কই? আমার বস্তা অন্য। ও দেখউক্কা অবস্থা। কয়টা মারছইন? 12টা। মাশাআল্লাহ, মাশাআল্লাহ। তো দেখরা, তো আপনারা খালি কইরা বস্তা কেনে, ওর সবর মাছ রাখতা কিয়ত? বস্তা ছাড়া? বস্তা ছাড়া রাখমু কিলা? ও, না, না, পেটে বিষ করতো নায়। ও দেখউক্কা, পিওর মাছ। আর কাম নাই দেখার, যা দেখছইন এনাফ। আরো আছে গোয়াল ইনো বেগো। তারার বেগ দুইটা, প্রত্যেকের বেগ দুইটা। ও দেখউক্কা, আরক ভাইয়ে গজার মারছইন। আরক ভাইয়ে গজার মারছইন। ও আরক ভাইয়ে গোয়াল মারছইন পলো দিয়া। সিলেটের ঐতিহ্যবাহী বিজনা নদীর মাছ সবরে দেখার সুযোগ করি দিবা। Wow, just amazing. ও দেখো, গাঙ্গের সেরা, গাঙ্গের সেরা, সেরা, সেরা। আচ্ছা, রাখি দেও। ভাই আইছইন নি? এটা কাটা সেরা, একটা কাটা। দেখি, ও বেগুনি। দেখাইলা, দেখাইলা, যাইতে কি নি? ছবি নাই তো, লাইভ চলের। লাইভ তো নি, স্ক্রিনশট মারিস। সিলেটি চ্যানেলও লাইভ চলের। ও দেখ। ও দেখো মাছ। ওয়াও। একটা মাছ জাস্ট now, একটা মাছ জাস্ট now দেখাইলা, আতো লইয়া। সবে দেখিলা কাদুন। সবটা দেখানি দরকার নাই, একটা মাছ দেখাইলা। তে আচ্ছা, বস্তা ধরো তুমি। মেলাও। মেলাইয়া দেখাও। ও দেখরা মাছের কন্ডিশন। তা সারা বস্তা ভরা মাছ। তুমি, তোমার আব্বু আইছইন নি ইতা? মারছইন নি গোয়াল, মারছইন নি? কই? দেখাও মাছ। দেখাইলাও, দেখাইলাও। তুমি ভাতিজা লাগো বা, শরমাইতা কেনে? কুইক দেখাইলাও, ফোনো চার্জ কম। দেও, মাছ পাইছস নি? গোয়াল মারছইন নি? ও দেখউক্কা আপনারা, পিওর গোয়াল যেটা কয় আর কি। ও যে পিওর বোয়াল, ও যে গাগট মাছ, ও যে আপনারার গোয়াল দেখরা। তো এখন বিদায় নিমুগি, দুঃখর বিষয়, আমার ফোনো চার্জ নাই, দেখাইতা পারতাম নায়। ওটা তো আছে নি মাছ? আচ্ছা, আচ্ছা, ইটা লাগতো নায়।